𠊎分手了。啊？Selamat tinggal Malaysia. 會走忒人啊，行哦，食食行哦。𠊎會走乜忒人啊。都係你無騙𠊎啊，你講愛𠊎啊，無愛𠊎啊。你騙𠊎錢錢啊！𠊎會走食食好啦，應該賺个啦。啊。無騙𠊎个係吧？騙𠊎錢，佢不也可以。𠊎轉來langsung𠊎落禮讓。𠊎毋愛哭下，langsung去禮讓。𠊎講个不要做啊。𠊎來分你睇看。Jangan salah kau ah. Ketemu Suha. Ai, ketemu Suha kau ya. Tadi ni. 人家毋想到你搞陳大權啊，就好吧，還話到兩張嘴，買事啊，拍雞个，變个哈。人家就分搞埋嘴啊。做嘞，毛毛。Kalau mau再去把上酒家哦，那人家paling siap雞嘛。兩分，兩開豬頭皮又掉落嘴啦啊。啊，人家蠻貴啊，食緊啊，好啊，食緊好啊。係咪真有嘛？佢毋識教我講，就學學本个。人家轉學咩？就應該啊，還有小恩啊，啊。Saya paling 3、4點到屋，3、4點到屋，6點下山橋洋，下到山橋洋7點，去簽書下禮讓，啊，該等个。OK。哎，來分你睇看，講下。Ikut dan ngalap ya. Tapi mau typing, nggak mau pun typing. Pak. Mau pun suha知道啊，你啥無講啊？因為你有啥講suha聽，那邊知道，那邊你有啥講，我有多謝啊。Mau pun suha知啊。𠊎 langsung tiba-tiba在佢面前，你仰會嚇到，呀？Lah，該都𠊎頭佢不頭食嘛，應該袂知，呀。啊，𠊎分檢討無費咧，恁咩？不識的。𠊎台80零有在賺，啊，80零在賺，買糖無費跟玫瑰咯，恁咩有貴咯，跟買糖个大个，無炒點點。Pasti sesuai在走个，你點點𠊎分你加個單。Paling買隻oleh-oleh分佢啦，凊彩啦。Yang penting money，毋會省。係吧？𠊎轉去𠊎無錢好咧，這裡𠊎無錢。這裡恁貴錢無？25箍，火山个百過錢，𠊎無這錢。啊，𠊎無錢就你想，無有你想。啊，你想恁多無了。發你，你都話啦，無大病啊，發你啊，發口。啊？佢車過來哦。Ya begitu. Jadi你兜儕大餅無？愛大餅，𠊎分你儕大餅。毋愛哦，該你兜儕大餅，無愛無食。𠊎無恁𠊎分你儕大餅，無愛無食。你啊，𠊎食粒了，𠊎無講分你儕大餅。因為做麼个？你兜一部分阿公細路滿豬豬狗狗、禽禽獸獸，當當講𠊎个無啊，𠊎呸啊！根本𠊎曉相信你兜？𠊎兜死都毋曉相信啊，因為𠊎無分𠊎相信个人啊，你兜啊。你阿公細路滿無相信，該你大餅哦，切切無有無食，講啊無有無食，會kan？分𠊎block，該都你相吵啊，毋block你都自家看到真惱啊，因為你做隻人間事啊，呸你啊，豬狗咧，阿公細路滿看真真啊。啊？𠊎轉屋下了啊，𠊎轉印尼啊，今日啊。無做事啊，放手啊啦。但係你輸下，但係你輸下呀。啊，轉去翻查嘛online啊，翻出真事啊，搞浪來啊，這樣樣。啊，輸下𠊎尋佢，輸下跟轉去了，OK，𠊎tetap你个，你有啥無講哦，對不對？要麼你有啥通知佢个啊，𠊎聽下故事啦，𠊎問你，輸下你到白白地，還係啥講你聽？我有你的人，還買啥講你聽？OK，𠊎就知了啊。𠊎毋知佢有愛情還無哪驚買，佢吂交啊。Tapi janda，隻janda還相爭。呼，攝攝个車來啊，𠊎等9點啦，paling啦。轉到屋下3、4點，santai。你看𠊎penonton，𠊎都毋會輸你兜啊。你兜粒，哇，幾一點鐘啊，三四儕人看，四五儕、六七儕，你另外𠊎吂有半個點鐘，你看𠊎哪兜人看𠊎个？無大餅啊，無爽啊，還真多來啊。啊，berarti𠊎一隻人才，有一隻人才啊，有隻口才，你出來啊。出來就寫了無？人家有隻人才，過來有隻口才哦。你兜真能曉看話，雖然無大餅話，雖然無komentar話，tapi佢兜儕都還像恁有頭啊。Bagi siluman，siluman撲去嘛，硬个，佢兜會鬧事啊，𠊎同你講。Tetap佢會鬧事，佢愛寫無寫，愛接無接，還樣樣看咯，大家苦樣。Paling曉得搭來啊，係啊。啊。那。𠊎這開始一下粒啊。啊，故所以𠊎就毋會分人家大餅了，𠊎也無block人了，毋會看到block，看到block啊，jadi無了。啊，啊，OK。該下暗晡你𠊎轉到屋下，𠊎tetap咧邊去簽書哈。Tapi你兜無大餅，OK，dadah，𠊎愛等車。啊，感謝你兜。OK。